여주 맛집을 추천하는 여마추 참나무 장작 초벌 돼지고기 맛집 화씨 2192. 선도가 좋은 고기를 초벌구이로 불맛을 입히고 부위별 채소와의 궁합으로 한껏 풍미를 즐길 수 있는 곳. 쫄깃한 항정살은 김치구이와 부드러운 차돌박이는 파절이와 찰떡궁합, 삼겹살과 목살은 명이나물과 조화. 이런 즐거움을 편하게 즐길 수 있도록 베테랑 매니저가 직접 구워주는 서비스가 큰 장점. 고기가 이렇게 맛있을 수 있구나 하면서 마구마구 먹다가 지갑이 털릴 수 있으니까 조심하세요. 위치는 도심에서 떨어져 있지만 편하게 고기의 맛을 제대로 즐기고자 하는 분들께 강추합니다. 예약하면 부드러운 계란찜도 주니까 잊지 마시고요.